동영상. 자, 2주 3일 두 친구와 곰. 진이가 어떤 거 읽을 거야? 나 노란색. 그래. 영식이랑 빵집까지 뛰어가는데 영식이가 그만 넘어진 거 있지? 그래서 어떻게 했어? 새로 나온 빵이 다 팔릴까봐 모른 척하고 계속 뛰었지. 어때? 빵 진짜 맛있어 보이지? 넌 진정한 친구에 대해 생각 좀 해봐야겠다. 두 친구와 곰 이야기를 읽고 글쓴이가 말하고자 하는 것을 생각해봐. 오, 진아, 이 친구가 뭘 잘못했지? 파란 친구가? 친구가 넘어졌어. 그럼 빵이 다 팔리지어라도 친구를 도와줘야지. 그지, 맞아. 우리 여기서 적절한 어휘를 적어볼까? 여기다가는 무슨 단어 써야 되지? 잘했어. 진아, 이거 글씨 쓸 때 이거부터 쓰고, 그지? 응. 피읍도 이렇게 쓰는 거야. 항상, 진아, 여기 맨 위에서부터 쓰는 거고, 왼쪽에서부터 쓰는 거야. 왼쪽에서부터. 맨 위에서부터, 왼쪽에서부터. 이거 어디서 많이 들어보지 않았어? 맨 위에서부터, 맨 왼쪽에서부터? 학교. 어저께 표 보는 방법이랑 똑같이. 응. 맨 위에서부터, 맨 왼쪽에서부터. 응. 이게 되게 우리 전 세계적인 규칙이야. 이거를 안 지키는 나라는 별로 없어. 자, 우리 글 읽어보자. 두 친구와 곰. 사이좋은 두 친구가 숲속을 걸어가고 있었는데 갑자기 커다란 곰이 나타났어. 깜짝 놀란 두 친구는 나무 아래까지 달아났어. 두 친구 중 키가 크고 마른 친구는 도와달라는 친구의 말을 모른 채 하며 재빨리 나무 위로 올라갔어. 키가 작고 뚱뚱한 친구는 나무 위로 올라가는 게 쉽지 않았지. 이거부터 읽어볼까? 마침내 곰이 나무까지 다가오고 나무 위로 오르지 못한 친구는 죽은 척 엎드려 있었어. 곰은 친구의 몸을 살피더니 그냥 돌아서 가버렸어. 이 모습을 지켜보던 키가 크고 마른 친구가 내려오며 물었어. 친구 어딘 다친 데는 없나? 그런데 아까 곰이 친구 귀에 대고 뭐라 말하는 것 같던데 무슨 말을 하던가? 어려움에 처한 친구를 모른 채 하는 사람과는 함께 다니지 말라고 하더군. 작고 뚱뚱한 친구는 이렇게 말하고는 혼자서 길을 떠났단다. 자, 2의 1번. 키가 크고 마른 친구는 도와달라는 친구에게 어떻게 하였나요? 1. 맞았어. 잠깐만요. 읽을 거야. 이 글의 순서에 맞게 다음 그림의 기호를 쓰세요. 이 그림은 뭐 하고 있는 그림이지? 얘가 이렇게 혼자 길을 떠나는 거. 맞았어. 삐졌어. 이 그림은? 나무 위로 올라가려고 버둥치는 거. 그렇구나. 이거는? 곰이 나타나서 도망치는 거. 이거는? 아까 엎드려서 죽은 척 했던 거. 그래, 맞아. 그럼 우리 글의 순서 제일 첫 번째가 어디지? 제일 첫 번째는 아마 이걸 거예요. 여기다 써야겠지? 응?
진아. 아, 디귿을 쓰라고? 맞아. 어쩔 수 있었네. 그 다음은 그 다음은 니은. 맞았어. 그 다음은 그 다음은 르. 오, 맞았어. 그 다음에는 기역. 맞았어. 정확했어. 우리 3번 문제 풀어볼까? 아니다. 우리 본문을 읽어보고 아니, 알아. 알아? 모르는 것 같은데? 했잖아. 다 풀었어? 진이 맞았어. 이건 틀렸어. 응? 진이 이거 진이가 쓴 답 읽어볼래? 어려움에 처한 친구를 도와주는 사람이 아니라 어려울 때일수록 도와주는 사람이 진정한 친구이다. 말이 되는 것 같아? 더 깨끗하게 지워볼까? 맞았어, 진이. 진아, 항상 문제를 푼 다음에는 다시 한번 읽어봐. 알았지? 방금 전에 문제 읽어보니까, 아, 내가 틀렸구나 하고 알 수 있었어? 응. 그래. 자, 다음 문제 풀어볼까? 맞았어. 진이 이 문제는 어떤 단어들을 찾는 거였어? 이 단어들의 위, 아래. 위와 아래는 어떤 단어지? 어떤 특징이 있지? 위는 예를 들면은 요런 낮은 높이를 말하고, 아니 그게 아니야. 아래는 이런 낮은
곳에 서 있는 사람 음. 이런 걸 말하고 위는 높은 곳에 있는 사람들 아니면 높은 곳에 있고 그냥 위랑 아래랑 무슨 관계야? 친한 관계. 정말 친해? 아니 그게 아니라 그렇지, 친한 관계지. 반대말이라고 해. 반대되는 말이지? 반대말. 반대말이라고 쓰고 반대말이라고 적어, 알았지? 반대말이라고 읽고 반대말이라고 써. 올라가다 내려가다는 반대말이야, 그지, 진아? 응. 뚱뚱하다 마르다는 반대말이야. 응. 빠르다의 반대말은 뭐지? 느리다. 맞았어. 서다의 반대말은 뭐야? 뛰다. 아니 걷다. 맞아. 걷다. 또는 뭐 뛰다. 아마 움직이다. 뭐 이런 게 반대말이겠지, 그지? 응. 빠르다와 서다는 서로 반대말 관계가 아니야. 그래서 같은 관계의 말이 아닌 것에 X표를 하세요. X표는 정말 잘했어. 응. 자, 우리 2번 문제 풀어보자. 무슨 말이야? 띄어 읽기 방법을 보고 다음 문장을 바르게 띄어 읽어. 이 표시, V 표시 또는 W 표시를 하세요. 하는 거야. 이거 뭐지? 쉼표. 응. 쉼표 뒤에는 V 표시를 하고 조금 쉬어 읽는 거래. 마침표, 물음표, 느낌표 뒤에는 W 표시를 하고 쉼표보다 조금 더 쉬어 읽는 거래. 글이 끝나는 곳에는 W 표시를 하지 않는데, 와, 우리 V 표시와 W 표시를 하는 규칙을 알게 되었어. 응. 쉼표 뒤에는 V, 마침표, 물음표, 느낌표에는 W, 그지? 응. 글이 끝나는 곳에는 W를 하지 않는데, 우리 이 문장에다가 V와 W를 같이 한번 써볼까? 진이가 적절하게 넣어봐. 자, 읽어볼게. 처음부터. 친구. 맞았어. 그 다음에 어디 다친 데는 없나? 잠깐만. 비는? 그런데 아까 곰이 친구 귀에 대고 뭐라고 말하는 것 같던데 무슨 말을 하던가. 글이 끝나는 곳이다. 이거는 약간 다른 데지나 응. 따옴표는 그냥 인용 표시야. 응. 그러니까 사실은 물음표 뒤인 거야, 이건. 그러면 W를 해야 되겠지? 그지? 응. 어려움에 처한 친구를 모른 채 하는 사람과는 함께 다니지 말라고 하더군. 작고 뚱뚱한 친구는 이렇게 말하고서 혼자서 길을 떠났단다. 자, 틀렸지, 진아. 자, 하더군. 뒤에 뭐가 있는지 볼래? 맞아. 그럼 어떻게 써야 되지? 무슨 표시를 해야겠지? WV. 맞아. 진이 연필 어디 있어? 뭐 어디다가? 함께 다니지 말라고 하더군. 여기다가? 됐어. 끝.
떠났단다 뒤에도 써야 될까? 맞아. 글이 끝나는 곳에는 쓰지 말라 그랬지? 잘했어. 우리 3번 문제 풀어보자. 키가 크고 마른 친구는 자신의 잘못을 깨닫고 친구에게 사과의 선물을 보내기로 했어요. 곰이 인형의 개수를 세어보고 빈칸에 알맞은 말을 쓰세요. 곰 인형의 개수 몇이지? 세어보자. 하나, 2, 3, 4, 5, 6, 7, 8, 9, 10. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열일곱, 열여덟, 열아홉, 20. 20개라고 해? 응. 정말? 20개 또는 20개라고 했어. 진짜로? 아, 20개는 아닌데. 자, 20 맞지? 정확하게 알려줄게. 응. 여기까진 맞았어. 10개씩 들어있는 인형이 두 상자이므로 인형은 모두 20개야. 읽을 때는 스무개, 20개라고 쓰는 거야. 20개. 20개. 와, 20개. 스무. 되게 글씨로 보니까 낯설지 않아? 그지? 20개라고 말을 할 때도 있는데. 그럼 진아, 30개는 뭐라고 하지? 30개. 응. 하나, 둘, 셋, 넷, 다섯, 20, 21, 23. 어? 아, 스물. 21, 21, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 21, 22, 23, 24, 25, 26, 27, 28, 29, 30. 맞아. 그러면 서른은 어떻게 쓸까? 30. 한번 써봐봐. 여기다 써봐봐. 빈칸 아무데나 써봐봐. 어이구, 잘 썼어. 30 다음에 뭐야? 40개 말고 뭐지? 31, 32, 33. 33, 34, 35, 36, 37, 38, 39? 몰라. 39? 아빠 나이. 39? 40. 마흔 한번 써볼까? 옳지, 잘했어. 40. 우리 50까지만 더 해보자. 50은 뭐냐면 진아, 쉰이야. 쉰. 왜? 그냥 그렇게 하기로 했어. 옛날부터. 30, 40, 쉰. 끝. 잘했어. 고생했어.